అరే రేపు స్కూల్ స్టార్ట్ అవుతాను పోదామారా. పోదాం కానీ నేను రేపు రాను, ఎల్లుండి వస్తారు. ఎల్లుండి అయితే బుధవారం గుడ్డు పెడతారు మంచిగా. అసలు వాడిని చూస్తేనే తెలుస్తుంది కదండి, ఆ మొహం చూడండి, పరమ బోరింగు మొహం. సంగతి కార్తీక మరి రేపు స్కూల్ కి వస్తావా? ఇంకా పుట్టిసారి కొడతా నేను రానే రాను. ఏంట్రా నోటికి వచ్చినట్టు వెళ్తున్నావు, మందు కొట్టొచ్చావా? నేను అసలేవో నేను తగ్గేదేలే. అవును మేమేదో మాట్లాడుకుంటున్నాం కదరా, మధ్యలో నీ ఎంట్రీ ఎందుకు? అరే నేనైతే నా పుల్లకు సాయం నేను పోతారా రేపు స్కూల్ కు. నువ్వు నీ పొలం మంచుకుంటుందారా మరి రేపు పొలానికి చెల్లి అవుతుందిరా. అరే ఎందుకమ్మా అంత కోపం? ఏం సాధిస్తావు దానివల్ల? అరే అక్కడ పానీపూరి బండి పెట్టి పోదామారా? పోరా పోదాం అంటే అయిపోయినారా? పైసలు ఎవరి దగ్గర ఉన్నాయా ఇద్దరిలో? ఎప్పటి నీకు తిండేనా అరా? రే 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 ఏంట్రా ఇది? నీ దగ్గర ఉండే ఆరా? ఎక్కడున్నారు? ₹1 మీ ఇద్దరిలోనే ఒకరు సెట్ చేసుకురారు. ఊకే తింటావు కానీ. అరే ₹1 లేదురా నిజం, కార్తీక దగ్గర ఉన్నవి. ఏంటి బాబా అన్న ఇంకోసారి అన్న? అరే మన స్కూల్ ఉన్నప్పుడు మనం ఎన్ని టీటీచాలు వేసినవరా? మీ దుంపలు మీరు ఎక్కడ తయారయ్యారా బాబు? అందరినీ గెలికినా. ఇప్పుడు పిచ్చి బోరెక్తాను, పచ్చి చెట్ల బండి తిరుగుడు అవుతాను. మరో గెలుద్దాం మరి. ఏంద్ర బాబుజీ ఇదే? ఇళ్ళల్లో అసలే కొట్టనే కొడతారు. అక్కడ అంటే ఎవరు వస్తాడు. ఏం కాదు గెలుకుతావా? మా నూరు వాళ్ళే ఉన్నారు. మొన్న పోరని గెలికినందుకే వాడు వాళ్ళ అయ్యాచి తీసుకొచ్చి అదు తాతకాడి పోయి గెలుద్దాం పారా. నీ దగ్గర చాలా శాఖలు ఉన్నాయా? ఏ తాతరా గుండు తాత నాన్న పోదాం పారా, పోయి గెలుద్దాం. వానికి కన్ను కనబడే మంచిగా జాంకాయలు కూడా ఉన్నాయి, తెంపుకొస్తున్నాం. అబ్బో నేను ఎక్స్పెక్ట్ చేసిన దానికంటే ఇది పెద్ద ముదురు. వీడైతే ఎవరు స్కూల్లో పెన్ను పట్టి పొడిచినారు. సార్ మీరు మరీ ఎక్కువ పడేస్తున్నారు సార్. నువ్వే పొడిచినావు. అన్ని గుడ్లు దొంగతనం చేసి నువ్వు నోర్మై మొహం పగిలిపోద్ది. మీరు అందరి అప్పాలు వేసుకొచ్చుకోలేదు. మీరు అందరి గుడ్లు వేసుకొచ్చుకొని మీరు అప్పాలు వేసుకొచ్చినప్పుడు ఏం లేదా అరా? మరి నన్ను అంటారు బాగా, మీరు అప్పాలు వేసుకొచ్చుకున్నా గుడ్లు వేసుకొచ్చుకున్నా అంతే. అప్పాలకు గుడ్లకు తేడలే. అరే నాకు టాయిలెట్ వస్తాను పోయేస్తారా? నేను ఎప్పుడు చూసినా ఇదే పనిరా, కొంచెం కూడా బోర్ కొట్టదా? మెల్లవరా మరి. ఘోరం అంటే ఘోరం రా. వాడు స్కూల్లో ఒకసారి ఒక అమ్మాయికి పెద్ద కంపాక్స్ డబ్బు ఎత్తుకొచ్చుకున్నారు అంటే. నువ్వు దేవుడు స్వామి. వాడు చెప్పలేదు, నేను చూసిండ్రా. కానీ మనోడా ఇచ్చిపెట్టిన ఇప్పుడు బాగా ఎత్తులు చెప్తాడు. వచ్చినాక పోయిన పని సక్రంగా చెప్పురా ఏం చెప్తారయ్యా? స్కూల్లో నువ్వు అమ్మాయి కంపాక్స్ బాక్స్ మరి అమ్మాయి గోలపెండ ఎత్తుకురా. ఏంద్రా ఇది? ఈ లొల్లేంది, ఈ ఏసాలేంది? నువ్వు పెద్దది ఇంకా నేను చిన్న గింత, నువ్వు పెద్దది ఎత్తుకురాలి. నా మాతో ఎందుకు చెప్పలేరు? ఎత్తుకచ్చి కూడా చెప్పవా? నువ్వు కాళ్ళ పెట్టుకున్నా గోలపెండ ఎత్తుకచ్చుకుంటా. నువ్వు కంపాక్స్ ఎత్తుకొచ్చుకున్నా మళ్ళీ దాంట్లో లిప్ బామ్ అది గిట్ట పట్టుకుని వచ్చిండ్రా వీడు. అరే వీడు లిట్టికి పట్టుకుని వచ్చిండ్రా అమ్మాయిలు పెట్టుకున్నామని. దున్నపోతులా పెరిగావు, అడ్డగాడిదలా బలిసావు. ఇంత వయసు వచ్చినా బుద్ధి జ్ఞానం రాలేదు. అసలు వస్తుందో లేదో కూడా తెలియదు. అరే ఎండ కొడుతుంది కదా, నీడ కూకున్నాం పారా. ఒడ్డు పండు కూకున్నాం పారా. లేనిపోని కోసం అవసరం ఆరా మనకు. మంచిగా చల్ల చట్నీడకు చెప్పరా విషయాలు. ఇక నువ్వే చెప్పాలి. మొత్తం పెట్టినవరా అసలు ఉన్నాయి. అరే రాజాడేంద్రా మొత్తం అందరిని గెలుపుతాడు కారా. ఏం వేస్ట్ కాదు, వాడికి చదువు రాదు ఏం రాదు. వాడు ముచ్చడేందుకురా ఇప్పుడు. వాడు మొన్న కట్టకు పోయే వరకే 2 బాటిళ్ళకి తెలగాలి ముందు పెట్టుకుని తాగుతుండ్రు అంటే ఒక్కడు. ఇది భలే ఉంది అబ్బా. నాకు ఒక గ్లాస్ పోయలేరంటే ఒక గ్లాస్ పోయలే, ఒక గ్లాస్ కూడా పోయలేరా? నిజంరా? అరే పోయేదారు ఒక గ్లాస్ ఏమైతే దోశ నాకు 2 బాటిల్ ఒక గ్లాస్ వస్తే వాడు. ఏంటి బాబా అన్న ఇంకోసారి అన్న? కాదురా వాడే పోతారా నీకు సారా. మొన్న రమేష్ గారు ఇట్లా ఇది విమానం పోతా అంటే అరే నా మానం పోతుంది అంటాను రా.
కయ్యకాయ నవ్వినవరా. అరే ఆకలి అయితే ఇంటిగానే పోయి తినా చీడ ఊకుందామారా మళ్ళా. అయ్యి బాబోయ్ ఆకలేసేస్తుంది. పోదాంరా మరి ఇక. పోదాం ఆకలి అయితే ఆకలి అయితే రారా రారా చెప్పులు వేసుకో దారా.